여자야? 한테 올라. 지금 사람들이 많이 와가지고 또 많이 기다렸네. 지금 네 팀이 갔는데도 여기서 지난대로 이렇게 안녕하세요. 오늘 왔던 또 왔는데 찍었던 사람인데 다시 찍어요. 네? 없어졌어요? 네. 먼저 지난번 왔다가 거기 또 올라가서 사도 왔을 텐데 안 뛰는 거예요. 근데 많이 봤던데 17 넘는 거 같은데 괜찮으려나? 아니, 통장로 할 때 맛있어. 어렸다 보니까 캠프하면 가격 많이 할 것 같아. 이렇게 하는 게 맞아요. 기름 빼고 이쪽은 빼고. 이런 서비스 써서 좀 하나도 안 돼. 원래 이걸 스테이킹을 1시간 더 했어야 됐는데 아픈 사람들도 또 이렇게 왔습니다. 빨리 찍어보세요. 멋있어. 자기가 몇 개 있긴 한데 그래도 너무 많아. 차라리 국수발을 먹지 국수보다는. 어? 김치말에 국수 먹어. 입에 국수 시켰나? 국사발. 국수발이 낫지. 국수발을 만들어야지. 국수발. 좋다. 그거 되게 비싼 거야, 그거는. 비싼 거 산 거야. 되게 좋아, 좋지만 딱 봐도. 그런데 어떻게 찍는 거야? 고급형이야, 이거. 20만 넘어. 어떻게 하는 거야, 그러니까? 응? 이건 무기고, 묵사발 찍었고요. 중국어가 나와, 근데. 밑에는 무기 있어, 이거. 얼음 안 넣어도 되는데. 보이지? 묵을 먹는 거야, 떠서. 아, 그게 그냥 젓가락에 떠서 집어 먹어야 되나? 그건 자를 게 없어요. 국수 아니에요, 이거는. 국수예요. 사장님 국수 시켰어. 미역. 아, 그건 국수 시켰어, 하나는? 아, 미역. 이건 목사발인데. 끝까지 절개 안 돼. 이거는, 미역도 시켰구나, 미역도. 미역. 일단 섞어봐야지, 섞어봐. 나 음악 감상해야지, 이거. 멋있잖아. 왜냐면 익숙해지면 잘 돼, 이거. 찌마리 국수. 예쁘다. 명상 음악 들으면서. 일단 보자. 이거랑 이걸로 3명 먹어. 오케이? 좀 먹을게. 그래서 이거 먹어도 되는 사람이야, 나. 고맙습니다. 이제 그럼 이거 없다 고기 이제? 하나 있을걸? 꼬챙이 하나. 물어봐요. 다 빨았다는 거 아니었을까? 좋은 거 같아. 준비한 거. 준비한 게 없다는 거지? 또 시키면 되겠지 뭐. 위에는 등갈비가 먹고 자른 거. 내게 낫더라고. 저번에 그 등갈비 그거 못 먹겠더라고. 안 남는 거. 다른 사람들인데 그걸 좋아하는 사람들 갈비 먹어. 그런 거지.
나는 그래서 이번에 상했다 싶은 거야. 소리언니 거를 여기서 두 개를 여기서 하구나. 그러면 비닐을 하나 어디서 얻어야 되나? 왜 이거 잘 걷다 그렇지? 사이다 한 이거 놔둬야겠다. 우선 먹어. 내가 한번 잘라볼게. 우선 먹어. 예. 그건 버릴 거를 무시한 놈들은 지식을 뽐내고 돼지 같은 놈들은 돈자랑을 한다. 무지하고 더러운 세상에도 너처럼 아름다운 사람들도 그게 아니라 긍정과 이건 아예 명예와 인기가 좀 만들어진 괴물들이 팔을 쳐도 우리 곁에는 여기다가 하늘의 이렇게 메시지를 전해준 꽃이 비닐 하나 만장이 얻어서 괴물들이 끄덕거리는 세상에 너와 내가 꽃이다. 꽃을 사랑하여 희망을 전하는 배달부가 되었다네. 우우 하늘이여 아직 우리가 있어요. 우리가 살아있는 동안 작은 꽃동산을 지키는 배달부를 버리지 말아요. 태양계의 작은 꽃동산 지구를 버리지 말아줘요. 지구를 지키도록 도와줘요. 세상을 볼 줄 아는 사람이 땀이 그새만 있어도 세상은 희망적이지. 하지만 세상은 모두한 인간들이 의하여 멸망으로 치닫는다. 한 놈들은 지식을 뽐내고 돼지 같은 놈들은 돈 자랑을 한다. 무지하고 더러운 세상에도 꽃처럼 아름다운 사람들도 살아있다. 금전과 명예와 힘장과가 남겨진 거울들이 판을 쳐도 우리 곁에는 하늘의 메시지를 전해주는 꽃이 있다. 만신창이 괴물주는 걷덕거리는 세상에 너와 내가 꽃이다. 꽃을 사랑하여 힘장과 명예와 인기가 만들어진 괴물들이 판을 쳐도 우리 곁에는 하늘의 메시지를 전해주는 꽃이 있다. 만신창이 괴물들이 걷덕거리는 세상에 너와 내가 꽃이다. 꽃을 사랑하여 희망을 전하는 배달부가 되었다네. 하늘이여 아직 우리가 있어요. 우리가 살아있는 동안 작은 꽃동산을 지키는 배달부를 버리지 말아요. 태양계의 작은 저 꽃동산 지구를 버리지 말아줘요. 지구를 지키도록 도와줘요. 도와줘요.